เป็นไงอาจารย์ ฝนเซาตกไปทางเพิ่น โอ้ย ฝนหัวก็เซาตกหมอรวยเอ้ย ตกเบิดคืนเมื่อคืนนี่ก็ดี ครับผม จังหวะกำลังโทรหาหมอรวย ครับผม โหยิน แก้มือใหม่เนาะ เข้าแต่วิ่งเนาะ เก้าเมื่อคืนนี่ของผม ครับผม เข้าแต่เลขวิ่ง เตรียมครับ เตรียมวันที่ ต่อครับผม ครับ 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 เลขออกตัวเก่าเนาะหมอรวยเนาะ ครับ ตัวเก่า 20 ก็เลขบ่งามเนาะ เออ มันมาออกกลุ่มเก่ากลุ่มเลข 6 เลข 9 คือเก่า กลุ่มมื้อวันอังคารเนาะ ครับ มื้อนี้พฤหัสบ่ มื้อนี้พฤหัสอาจารย์ เพราะว่ามันออก 96 69 มันออกเลขตัวเดียวเนาะ ตัวเดียวกัน ครับ ครับ อ้าว วันนี้ให้รวยยกช่องแล้ววันนี้ เอา ครับผม คิดว่าบ่พลาดดอกมื้อนี้ ครับ นี่ต้องมันส่งนะอาจารย์นะ เด็กน้อยบอก เด็กน้อยมันบ่เคยบอกจักเทื่อ มันบอกมื้อนี้ ถามเลขลาวมัน เด็กน้อยกับบ้านมันเคยบอกถืกอยู่นะ แต่นานๆมันจังเว้า เด็กน้อยกำลังหัดย่างหั่นนะ หัดเว้า อ๋อ ครับ โอ้ มันเข้ากันมาด้วยกัน พอดี เออ มาตรงกับเลขคำนวณอาจารย์มื้อนี้ ถ้ามันออกตัวเว้านี่ ห่วย เมียฝรั่งจัดคู่ละ 2,000 แล้ว ครับผม เออ มันเคยบอกเลขลาวถืกนะหมอรวย ครับ มันบอก 30 มามื้อนี้ มันเคยบอกอยู่ มันบอกแต่หลายเดือนแล้วละ เลขลาวมันบอกถืก ครับ แต่มันบ่ค่อยเว้า มาถามมัน โอ้ ถามเทื่อหนึ่งทีตอบด้วยกัน กินโดนเลยเด้อ เออ เออ โอ้ย หลายเดือนแล้วล่ะ มันบอก บัดนี้มันกลับมาบอกอีกมื้อนี้ ครับผม เอา โชคดีน้องเนาะ พอดีก็ตรงกับเลขอาจารย์เพิ่น บ่ดีมาตรงกับผมคำนวณเมื่อคืนนี่ เลขออกแล้วผมก็คำนวณไว้ คำนวณ ครับ เออ มันบ่มีเวียก ฝนตกหลาย ผมก็มานั่งคำนวณไล่ย้อน โอ้ย ว่ามันเป็นเลขตัวเก่าตัว 69 96 ว่ะ มันออกกลุ่มเก่าว่ะ ครับ เข้าเลขวิ่งเฮาเนาะ หมอรวยเนาะ ครับผม มื้อนี้วิ่ง 0 กับ 9 เด้อ 0 9 ครับ 0 กับ 9 บนล่าง 03 06 03 06 ครับผม แล้วก็ 97 94 7 94 เออ กัน 95 กัน 95 ครับ วงกลม 03 กับ 97 เด้อ หมอรวย 03 กับ 97 เด็กน้อยบอกหั่น 30 เมื่อคืนนี้ ครับ เมื่อเช้าหั่นล่ะครับ พอออก 30 นี่แม่ฮากเลือดออกแล้ว มื้อนี้เมียฝรั่งซื้อ ครับผม ถ้าออก 03 กับ 30 นี่ตาย บ่มีหม่องเอาแล้ว แม่หลักแสนเนี่ย ครับผม หลักแสน แสนแตกคักครับ ไปออก 03 30 เมียฝรั่งลาวซื้อ เพราะว่าแม่ มันบอกแม่มันนะ 30 30 เลขลาวว่าซั่น มันบอกบ่ท่องอะนะ หมอรวย ครับ เออ บอกแน่แม่สิซื้อขนมให้กิน จามจูน จามจูน มันว่า จามจูน เออ มันสิเป็นจังได๋ จังว่า ครับ เออ โอ้ย มีผู้ฝันตรงอยู่บ่ มีอันผู้ฝันแม่น ผู้คำนวณที่สัมภาษณ์มา ก็เห็นนะอาจารย์ มื้อ 30 มีบ่ ก็เห็นนะอาจารย์ ตรงกับสำนักใด 3003 นี่ ครับ เออ จัดแล้ว ครับ แรงให้ลูกเพิ่นลุงเทียนไปจัดได้เด้ 3003 กับ 79 ผมก็ไปซื้อสองตัวเขาว่า ครับ พวกนักเขาเสี่ยงโชคเขาประจำหั่นละ โอ้ ตรงคุณยายตัวละอาจารย์ ฮะ ตรงกับคุณยายตัวละ เนี่ย แม่สิฮากเลือดออกบ่มื้อแลงนี่ เออ ตรงกับคุณยาย เออ ให้เอฟซีหมอรวย ผู้ใดเข้าเบิ่งคลิปให้รวยยกช่องเนาะ หมอรวยเนาะ ครับผมครับ เออ ให้รวยยกช่อง ให้รวยยกช่อง ให้เอฟซีเอาไปแก้แค้นมัน ผ่านหลายงวด เฮ็ดตัวกับผู้ใดให้หมานเนาะอาจารย์เนาะ ห่วย เห็นบ่ ผมทวง 18 เท่านั้นบ่ อาทิตย์ก่อน เออ แม่หาบเลือดออกตัว เนี่ย ฝรั่งตักเอา 4-5 แสนหั่นเด้ ครับ นี่ตรงกันครับมันเนี่ย เออ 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 ครับผม เพราะว่ามันเคยตรงกันในของผม 81 เนาะ กับคุณยายเนาะ แม่นครับ เทพเพิ่น เทพเจ้าเพิ่นอำนาจจะซอยเอฟซีหมอรวย รวยยกช่องก็ได้มื้อนี้ ครับผม ให้จับตา จับตา หมอรวยวงกลมไว้โลด ครับผม ครับผม ครับ ผม ประมาณนั้นนะมื้อนี้ เอาตีดอกจันให้เลยมื้อนี้ เออ เกิดปาฏิหาริย์ก็ได้แล้วนะ บ่แน่เนาะ มันซวยมาหลายมื้อเนาะ ให้เอฟซีได้ ครับ รวยยกช่องเบิดทุกคนเนาะ หมอรวยเนาะ ครับผม อาจารย์อวยพรให้เอฟซี ครับ วิ่ง 0 นะอาจารย์เนาะ วิ่ง 0 กับ 9 บนล่าง จับ 03 06 97 94 95 ตัวกันนะอาจารย์ เน้นที่สุดคือ 03 กับ 97 นะอาจารย์ ครับผม ครับผม ถูกต้อง แต่ว่าเลข 3003 เนี่ย ตัวก็เลขเด็กน้อยบอก เคยบอกถูกนะอาจารย์เนาะ ครับ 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 โดนแล้วผมไม่ได้บอก งวดหนึ่งเขาจะบอกนะครับ กระดาษจะมีโชคอยู่ อ่ะ ครับ มันบอกครั้งหนึ่งแล้วมันถืก ผมก็บ่ได้อันนี้นะ บ่ได้อัน วันนี้มันกลับมาเว้าใหม่ ผมก็สังเกตมัน มันมาเว้ามื้อเช้านี่ ครับผม นะ ให้เอฟซีรวยยกช่องเด้อ หมอรวย ครับผม ให้วิดทุกข์วิดยาก ครับผม ขอบคุณหลายๆ ครับอาจารย์ครับ ขอให้โชคดีนะอาจารย์ ครับ สวัสดีครับผม โชคมานะอาจารย์นะครับ สำหรับเลขตำราด่วนๆ ของอาจารย์เนาะ ให้มานะครับ เอา ผู้ใดมักแนวทางเลขคำนวณเพิ่นตรงกับเลขเด็กน้อยบอกนะครับ ก็ลองเอาไปพิสูจน์ ลองตรวจสอบเบิ่ง เออ เคยหมานนำน้องอยู่ โดนแล้วบ่ได้ให้นะครับ เพิ่งจะให้มางวดนี้ล่ะ ผู้ใดมักก็ลองซื้อเบิ่งเด้อนะครับ โชคๆ มา